ปุดเลยค่ะ อันนี้เฮาจะแก๋งผักเฮือดใส่ป๋าแห้งเนาะค่ะ ผักเฮือดก็คือผักฮีนะคะ คนเมืองเปิ้นว่าผักเฮือดนี่เนาะ บางคนเปิ้นก็ฮ้องผักฮีเนาะเจ้า เดือด น้ำพริกแก๋งก็จะมีพริกแห้ง หอมแดง หอมเตียม กะปิ อี้เนาะเจ้า น้ำพริกแก๋งนะ เฮาก็ตำหื้อมันแหลวๆ โขลกใส่ตวยกั๋นนัวๆ อี้เนาะเจ้า พอเสร็จแล้ว ถ้าใผมักถั่วเน่าก็ใส่ถั่วเน่า ถ้าใผบ่มักก็บ่ต้องใส่นะเจ้า ในน้ำพริกแก๋งนี่นะ หอมสดๆ คุณผู้ชม เนาะค่ะ อ๋อมมันเปื่อยๆ แล้วก็ใส่บักเขือส้มหื้อมันเปื่อยสักหน่อย เดี๋ยวจะเอาผักเข้าใส่เลยจ้ะ ผักนี่มันสุกไวเนาะค่ะ ใส่ไปสักพักก็เดี๋ยวก็ปดแก๋งได้ละ ช่วงนี้เป๋นช่วงฤดูกาลของเปิ้นเนาะ ก็กิ๋นเปิ้นแหมหน่อย จะก่นแล้วนะเจ้า กวมเตาฮ้อนๆ คุณผู้ชม อ่ะ ใผยังบ่ได้กิ๋นข้าวตอนมากิ๋นตวยกั๋นนะ แก๋ง เวลาแก๋งผักเสี้ยงดา แก๋งผักเมืองๆ นะคะ เนี่ย น้ำนัวๆ จะเหมาะ